เปิดคลิปกินข้าวสิว่าจั่งใด คุณสิรินุช นั่นเถาะ สิงห์นี เพิ่นถามมา ซึ่งเพิ่นก็อาจสิถามเพราะความอยากรู้ หรือว่าเพิ่นสิถามอยากลองเบิ่งว่าข้อยสิเว้าว่าจั่งใด อันนี้ก็บ่รู้ แต่ข้อยก็ถือใจซื่อ เพิ่นถามมาข้อยก็สิตอบไปเนาะ เพิ่นถามมาจากคลิปที่ข้อยแนะนำเรื่องการ คำเว้าเรื่องการเปิดคลิปเด้พี่น้อง บ่ได้ยากจักเม็ดเด้ การเว้าเปิดคลิป หาพาข้าวนี่ มันเถาะ คลิปกินข้าวนี่ บ่ได้ยากจักเม็ด ขออย่างเดียว อย่าว่ามาเด้อพี่น้องกินข้าว มาเด้อพี่น้องกินข้าว อย่าว่า หลายคนในนี่เริ่มเครียดแล้วนี่ หยุด โอ้ย พญาหัวล้าน กูหัวกะพอไปบางเที่ยง กูเว้าจั่งซี้ มาเว้าให้กูแล้ว เป็นตาซังคัก นะครับ ฟังพี่น้องเว้า พี่น้องฟังพญาว่าเว้าได้บัดนี้ เป็นหยังข้อยจั่งว่าอย่าเว้า เพราะว่าคนเว้าหลายแล้ว คนเว้าหลายแล้ว เขาเห็นเจ้าหาพาข้าว แล้วเจ้าว่ามาเด้อนี่ เขาฮู้แล้วว่าเจ้าสิว่าจั่งใด เขาดักทางเจ้าแล้ว เขาปัดถิ่มแล้ว บ่เชื่อเจ้าไปเบิ่งเด้อ ยอดวิว สมมุติว่าเจ้าได้ยอดวิว 20,000 นี่ เจ้าอย่าว่าดีใจว่าตัวเลข 20,000 เจ้าอย่าฟ้าวไปดีใจ จะให้เจ้าเข้าไปเบิ่งว่า คนเบิ่ง 3 วินี่จักคน คนเบิ่งครบคลิปจนจบคลิปนี่จักคน นะครับ เข้าไปเบิ่งโลด บ่เชื่อ คนเบิ่ง 3 วินี่กายเคิ่งเลยล่ะ สมมุติว่ายอดวิว 10,000 นี่ คนเบิ่งบ่เกิน 3 วินี่ ยังบ่หมานล่ะ ต้องมี 8,000 ที่เหลือ 2,000 ก็คือซุมเพิ่นมาคอมเมนต์ให้กำลังใจ นั่นล่ะ เพิ่นแวะเวียน แต่ซุมนี้เบิ่งบ่จบคือกัน อย่างเก่งก็ 15 วิ พอพิมพ์แล้วนี่ล่ะ น่ากินจัง แล้วก็ไปอาลาดเลย น่าอร่อยจัง เปิดอาลาดเลย เปิดอาลาดไปไสวะติ ก็ฟ้าวไปเฮือนหลังใหม่หั่นตั่ว ให้เจ้า เฮาคิดตามตรรกะจั่งซี้ไป คิดง่ายๆ สมมุติว่าเฮานั่งกินข้าวอยู่หน้าเฮือนนี่ หาพาข้าวนี่ มาเด้ออ้ายกินข้าว มาเด้อเอื้อยกินข้าว มาเด้อแม่ป้ากินข้าว มาเด้อพ่อใหญ่แม่ใหญ่กินข้าว มีคนแวะมากินนำเจ้าจักคน เอาเลย เอาเลย ได้หยังกินละนาง ต้มปลา ได้หยังกินละอีหล่า ตำบักหุ่ง บัดนี้ลองคิดกลับกันเด้อบัดนี้ คิดกลับกัน ถ้าเกิดว่าเจ้าคิดแบบนี้เด้อบัดนี้ แทนที่จะเอาคำว่ามาเด้อพี่น้องกินข้าวไว้เริ่มต้น เอาไว้กลางแทนได้บ่ อย่างเช่น พ่อลุงได้ปลาข่อมาตัวบักใหญ่หนึ่ง โอ้ย ไส้มันนี่ ฮาวอีหยังนี่ ข้อยต้มใส่ผักแก่นขม ซดน้ำขมอำลำอยู่ มา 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 มาเสียนำกัน แม่นบ่ น่าสนใจขึ้นไปบัดนี้ แม่นบ่ล่ะ พ่อลุง พ่อลุง ตำบักหุ่งข้อยเอามาตั้งแต่อัน พ่อลุง พ่อลุง บักหุ่งต้นอยู่หลังเฮือนข้อยน่ะ มันพอเอามาตำแล้ว ข้อยได้พันธุ์มาตั้งแต่พิจิตรพู้นนะ โอ้ย กรอบขนาดเลยนี่ จั่งว่าเป็นตากินคัก มาซิมเบิ่ง มาซิมเบิ่ง มา มา มากินข้าว เห็นไหม เฮ็ดคลิปก็คือกันนั่นแหล้ว เปิดประเด็นด้วยการเล่าสตอรี่ของปลาข่อใหญ่ เว้าถึงผักแก่นขม ซดอำลำ มีไส้มัน ไส้มัน น้ำลายแตกแล้วเว้าถึงไส้มัน อย่างตำบักหุ่งสิ เฮาก็เอ่ยที่มาที่ไป มาจากนั่นจากนี่ มันพอกินแล้วเอามาปลูกไว้ โอ้ แซ่บคัก มาซิมเบิ่ง นั่น ได้หลายวิตื่มกันไปอีก แทนที่คลิป 10,000 วิวสิได้ 0.4 เหรียญ 0.3 เหรียญ ก็สิได้ขึ้นมาเป็น 0.5 เหรียญ 0.6 เหรียญ หรือเหรียญ ด้วยการที่ว่าเราสร้างสตอรี่ให้น่าสนใจ เฮ้ย ปลาข่อใหญ่ตัวนี้นี่เขาลักมา แหม สงสัยเลยทีนี้อยากฟังต่อแล้วว่าไปลักมาแต่ไส ปลาข่อใหญ่ อย่าคาดแต่ว่าพี่น้องเลยเด้อ บางเทื่อคำว่าพี่น้องนี่ คนว่าพี่น้องหลาย ขลาดใส่แม่งโลด ปลาข่อใหญ่โลด ให้ว่าเฮาโดดสวบเลยเห็นไหม ขลาดสวบเลย บ่ต้องอารัมภบทเห็นไหม นึกภาพออกบ่พี่น้อง การอารัมภบทมันหลายแล้วเดี๋ยวนี้ สวัสดีจ้า มาเด้อพี่น้อง พี่น้อง จั่งซี้มันหลายแล้ว แต่ข้อยก็เว้าอยู่ดอกว่า บ่ต้องตัดออกก็ได้ ก็แล้วแต่ผู้ใด แต่ว่าถ้าผู้ใดขลาดเข้าเรื่องนี่ ข้อยว่ามันสิเด็ด ปลาข่อใหญ่ตัวนี้ข้อยลักยามจั่นพยาบาลผู้ใด พี่น้องเชื่อบ่ โอ้ย เดี๋ยวนี้ข้อยต้มใส่บักขาม บักขามสด ใบบักขามอ่อนน่ะนะ กำลังป่ง สดส้มไปรวย สดน้ำใส่ข่าอ่อนบัดนี้ มีข่าอ่อนลอยองลงเลง ป๊าด ข้อยอยากให้หมู่เจ้าซิมอีหลีนี่เด้อ ปลาข่อลักมานี่ แต่มันแซ่บคัก ก็บ่แม่นว่าข้อยนี่ลักมา ก็บ่แม่นว่าอันนั้นดอก ปลาข่อพยาบาล เพิ่นใส่จั่นไว้ บัดทีนี้เจ้าของไปประชุม เสียงหัวปลาข่อโขกจั่นอยู่โปก โปก โปกอยู่ ข้อยเลยว่ามันเสียงคนเอาขวานสับไม้ ข้อยเลยย่างไปส่องเบิ่ง เว้ย จั่นดิ้นคุกลุก คุกลุก คุกลุกอยู่ ทีแรกข้อยนึกว่าควายอีตู้บ่ได้อยู่ในหั่น เปิดฝาจั่นออกมา เว้ย ใหญ่คักใหญ่แน่ โตมันฮาวเหง้าขาข่อยนี่พี่น้องเอ้ย เอาไปชั่งเบิ่ง 8 โลครึ่ง ข่อยก็ปั่นออกเป็นส่วนเป็นส่วนนั่นแหล้ว แกงสองหม้อ บัดทีนี้ให้เพิ่นหม้อหนึ่ง ให้ข่อยหม้อหนึ่ง ไส้มันเฮาเทใส่มันพี้ ส่ำไม้พี้ ส่ำไม้ตัวนี้ไส้มัน ยำปุ๊ดปุ๊ด อู้ แซ่บคือหยัง มา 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 พี่น้อง มากินข้าวนำกัน เห็นบ่ล่ะ นี่คือการเล่าเรื่องราวสตอรี่ สมมุติว่าเจ้าตำบักหุ่งนี่ ตำบักหุ่งในจานนี่บ่แม่นตำบักหุ่งธรรมดาเด้อ เป็นตำบักหุ่งที่ข่อยได้พันธุ์มาตั้งแต่พู้นทวีปแอฟริกาใต้พู้น อันนี้ข่อยเว้าโอเวอร์ซื่อเด้ ข่อยบ่ได้ให้ไปเว้าว่าได้มาแต่ทวีปแอฟริกาใต้ คือที่มาที่ไปของต้นบักหุ่งเจ้านะ พ่อใหญ่ว่านะ เปิดคลิปให้เว้าว่าตำบักหุ่งมาแต่แอฟริกาใต้ ผู้เพิ่นซื่อคัก ซื่อหลายบ่ได้เด้อ ตำต่อเด้อ ข่อยสิเว้าสู่ฟัง ยกตัวอย่างหั่นนะ บักหุ่งเจ้าสิมาแต่ไส เจ้าก็ไปหาเอาบักหุ่งเจ้า อันนี้บักหุ่งข่อยมาแต่แอฟริกาใต้ ข่อยได้บักหุ่งหน่วยนี่มาแต่แอฟริกาใต้พุ้นเด้ โอ้ มันสิกรอบคัก บัดทีนี้มัน เวลากินเข้าไปนี่มันสิกรอบ มันสิแซ่บกว่าบักหุ่งธรรมดา ใส่บักพริกลงไปนี่มันสิแบบ จากบักพริกที่เผ็ดๆ คักๆ นี่ มันสิเข้ากันกลมกล่อม ซีดผงซีดรสลงไปเลย ป๊าด คันหัวบ่ออกนี่ข่อยให้เตะโลด แม่นบ่ล่ะ ใส่ผงชูรสหลายเด้ แม่นบ่ล่ะ มันก็แซ่บตั๊ว บักหุ่งมาแต่ไสก็แซ่บตั๊ว ผงชูรสเทลง เทลง นะครับพี่น้อง นะครับ นี่ก็คือตัวอย่าง ก็คือแทนที่เราจะบอกว่า มาเด้อพี่น้องกินข้าว เฮาก็อันนี้เข้าไปนะครับ ใส่เรื่องนี้เข้าไป คำว่ามาเด้อกินข้าว เอาไว้ช่วงกลางหรือช่วงท้ายก็ได้นะครับ แล้วนะครับ นอกเหนือจากนั้น อย่าลืม เวลาเฮาหาพาข้าวนี่ นอกเหนือจากนั้นเฮาหาพาข้าว ถ้าแนวกินแซ่บๆ เฮาคิดพ้อผู้ใด คิดพ้อมาลางพ่อใหญ่แม่ใหญ่ มาลางพ่อปู่แม่ย่า บัดนี้ FC เฮา พี่น้องบ้านเฮา คนที่เบิ่งคลิปเดียว เขาเจ้ามีพ่อปู่แม่ย่า มีพ่อใหญ่แม่ใหญ่คือกันบ่ เวลาเขาเจ้าได้แนวคลิปแซ่บ เขาเจ้าคิดฮอดคือกันกับเฮาบ่ ถ้าเฮาพูดถึง เอ่ยถึง แล้วก็กล่าวถึง ที่มาที่ไปของอดีต เพิ่นเคยกินจั่งซั้น คิดพ้อสะคาวสมัยตะกี้ เพิ่นเคยหาบ นั่น หม้อแนวกินมา ไต่กันแท้ ต้องเน่ง ต้องเต้น ต้องเน่ง มาเปิดฝาออก แม่นบ่ล่ะ ป่นข้างแจ่ว จ้ำกินแซ่บว่าซั่น เพิ่นกินเป็นตาแซ่บคัก เพิ่นเฮ็ดข้าวคำแก่นๆ จ้ำเปะลง เดี๋ยวอันซี้นปลาติดหน่อยๆ น้ำบกบ้า เพิ่นก็มม เพิ่นก็ยำกิน ซุมตอนซุมซี้นมันเพิ่นก็ให้ลูกให้หลานกิน เว้ามาละคิดฮอดเพิ่นคัก มื้อนี้ข้อยได้กินปลาตัวบักใหญ่หนึ่ง เพิ่นละบ่อยู่นำ แต่กี้อึดอยากว่าซั่น ปลาตัวน้อยตัวเล็กก็เอามาหมก มาออ มาอ่อมสู่กันกิน ซุมื้อว่าแต่อยากอิหยังนำร้านค้าร้านขายก็มี เงินทองก็พอหาได้ คิดฮอดเพิ่นนี่ก็ยังว่าพี่น้อง เนาะ มาเด้อพี่น้อง มากินข้าวนำกัน เห็นบ่พี่น้อง นะครับ เอาละครับ นะครับ หวังว่าสิตอบคำถามได้เคลียร์ทุกประเด็น แล้วก็ครบทุกรสนะครับ ก็พยายามหาสตอรี่ หาเรื่องเล่านะครับ อาหารจานเดียวมีที่มาที่ไปเยอะแยะมากมาย อาหารหนึ่งจานมันไม่ใช่แค่อาหาร แต่มันเป็นเรื่องราวสตอรี่ที่มันเกิดขึ้นนะครับ ไม่ว่าจะเป็นเรื่องราวเครื่องเทศ เครื่องปรุง เรื่องราวของคนใกล้ตัว เรื่องราวของที่มาที่ไปของอาหาร เราสามารถนำมาใส่ในคลิปอาหารได้ จะทำให้คลิปของเราปัง ขอได้รับความขอบคุณจากเพจพญาวา ให้เสียงภาษาอีสานปนไทยโดยแหลวพันตน ขอบคุณครับ เอ้า ตามนี้ล่ะ ค้านเว้า